캠핑이나 바베큐 할 때 불 피우기 정말 번거로우셨죠? 이제 웰콘 파이어콘 200g으로 걱정 싹 덜어내세요. 옥수수로 만든 천연 불쏘시개라 냄새 없이 빠르고 안전하게 장작과 숯에 불을 붙여준답니다. 200g 한 통이면 여러 번 사용할 수 있어서 캠핑, 불멍, 바베큐 등 야외 활동에 정말 유용해요. 사용법도 얼마나 간단한지 누구나 쉽게 불을 붙일 수 있답니다. 게다가 친환경 소재라 안심하고 사용하셔도 좋아요. 옥수수 천연 소재라 냄새 없이 안전하게 불을 붙일 수 있고 장작이나 숯에 즉각적으로 불이 붙어서 정말 편해요. 200g 용량이라 휴대와 보관도 간편하고 경제적이죠. 캠핑 필수템으로 꼭 챙기세요. 실제로 사용해 보신 분들도 정말 만족하시더라고요. 캠핑을 자주 다니는데 불 피우는 게 늘 제일 힘들었다는 분도 파이어콘 쓰고 나서 정말 편해졌다고 하셨어요. 옥수수로 만들었다니 안심되고 냄새도 전혀 안 나서 좋대요. 200g이면 꽤 오래 쓸 수 있을 것 같다고 하시며 장작에 넣고 불만 붙이면 순식간에 활활 타올라 캠핑 필수템으로 추천하신다는 후기랍니다. 또 다른 분은 정말 신세계라며 이전에는 착화제 잘못 쓰면 매캐한 냄새 때문에 머리 아팠는데 이건 전혀 없다고 하셨어요. 옥수수 성분이라 자연 친화적인 느낌도 들고 무엇보다 불이 정말 잘 붙는다고요. 숯불구이 할 때 숯에 바로 사용했는데 기다릴 필요 없이 금방 달아올라서 고기 구워 먹기 좋았고 재활용 봉투에 담겨 있어서 쓰레기 처리도 간편하다는 찐 후기도 있답니다.